สวัสดีครับพี่น้องครับ มื้อนี้บ่าวศักดิ์ศรีพาพี่น้องมาเบิ่งแปลงเกษตรผสมผสานนะครับ ที่สร้างรายได้ได้มากกว่า หนึ่ง สอง สาม สี่ นะครับพี่น้องครับ จากต้นทุนที่มีอยู่อย่างจำกัดในการเฮ็ดนะครับพี่น้อง แต่ว่าเพิ่นใช้เทคนิคใดจั่งสามารถเฮ็ดให้ผลผลิตเพิ่นดีได้ไปนำกันเบิดซุทางนะครับพี่น้องครับ เพิ่นมีเทคนิคในการประหยัดต้นทุนจั่งใด ควบคุมต้นทุนจั่งใด จั่งสามารถเฮ็ดให้แปลงเกษตรของเพิ่น ซึ่งมีการควบคุมในเรื่องของต้นทุนที่บ่หลายอยู่แล้ว แต่ว่าเฮ็ดให้เกิดผลผลิตที่ได้หลายนะครับ โอ้โห น่าสนใจแฮงครับพี่น้องครับ มื้อนี้เฮามาที่แปลงพี่บุญเชิด ทองอ้วนนะครับ ก่อนอื่นเฮามาสวัสดีเจ้าของแปลงเพิ่นก่อนนะครับ อยู่ข้างใน อ๋อ ครับ ดี สวัสดีครับอ้ายครับ ครับ สวัสดีครับ บุญเชิด ทองอ้วน บ้านแขมใต้ ตำบลบ้านแขม อำเภอพิบูล จังหวัดอุบลครับผม ครับ เซียนกล้วยหอมเฮานำได้นี่ครับ ก็พอสมควรอยู่พี่น้อง ครับ หลายปีที่เฮ็ดมา เป็นจั่งใดอ้าย สำหรับต้นทุนที่เฮาต่ำ เฮาบ่หลายนี่ มันหมายความว่าจั่งใดที่อ้ายเว้าให้ผมฟังนะครับ ครับ ก็ในเมื่อเฮาเฮ็ดไปเฮ็ดมาเนาะ ครับ บางเทื่อเงินหรือต้นทุนเฮาก็บ่แม่นว่าสิหลายเด้อพี่น้องเด้อ เฮ็ดเกษตร บางเทื่อเฮามีข้อจำกัด แต่ว่าเฮาอยากเฮ็ด แล้วก็อยากเฮ็ดหลายนำ ในเงื่อนไขที่ต้นทุนบ่หลายจั่งซี้นะ คือขี้ไก่นี่ก็ ปกติเพิ่นสิใช้ต้นละสอบเนาะ ครับ ในฟาร์ม ในสวนที่ใหญ่ๆ เพิ่น แต่ว่าเฮาใส่ต้นละสี่ห้าสอบ ปุ๋ยเฮาก็ สี่ห้าต้นต่อสอบ แม่น สี่ห้าต้นต่อสอบเนาะ ครับ อ้าย ต้นทุนต่ำยังสิใส่หลายแต่ว่า ก็คือ ข้อสำคัญก็คือ เฮาดูแลได้ทุกขั้นตอน เพราะว่าเฮาบ่ได้หนีจากสวนนะพี่น้อง ครับ แล้วก็ใส่สิ่งที่มีอยู่ในพื้นที่ บ่ว่าสิเป็นเฟือง เป็นหญ้า บ่ว่าหญ้าเทิงอยู่เทิงนี่ เทิงอยู่ในน้ำ เฮาก็ดึงขึ้นมา โอ้ ดึงขึ้นมาแล้วก็มา เห็นบ่ นี่ นี่ ต้นทุนต่ำหนึ่ง แม่น เฮาต้องใส่เฟืองที่เขาถิ่มอยู่ในอัน แม่น แม่น แปลงไร่แปลงนา เอาไปจั่งใด ไปจ้างเขาอัดบ่ครับ หรือจั่งใดสำหรับสวนอ้าย ถ้าต่ำมันก็ต้องหอบ หอบ ถ้าอัดนี่ก็คือต้นทุนก็เพิ่มอีก คืออ้ายไปหอบมาใส่รถไถตัวแตกๆ เฮานี่ แม่น แม่น โอ้ นี่คือการประหยัดในอันหนึ่ง คือว่าเฮาใส่แรงงานเฮา แล้วก็หาวัสดุที่มีในบริเวณนี่ละ ครับ ใกล้เคียงนี่ละ บ่ไกล แม่น บ่ไกล อ๋อ ไกลก็คือค่าขนส่ง ไกลก็นำมาโดยบ่มีอันนี้ ค่าน้ำมันบ่ถึง 200 พี่น้อง ในสวนเนี่ย โอ้ ในการหาเฟือง แล้วก็ค่าตัดหญ้าตัดหยัง เป็นผักบุ้ง เป็นหญ้าที่อยู่ในน้ำ เฮาก็ดึงขึ้นมา นี่หญ้าในน้ำเลยพี่น้อง ที่ นี่ ที่มีปล่อยไว้ แหน่จักหน่อยนี่ คือสิเอามาไว้ถ้าเป็นปุ๋ย มันก็เปื่อยมา มันก็เป็นปุ๋ยพี่น้อง ทีแรกดินเฮาก็ดินใหม่ ครับ เวลาปลูกนี่ใส่ปุ๋ย โรคมันหลายพี่น้อง ครับ มันกินแต่ปุ๋ยแล้วพืชมันสิอ่อนแอ เทิงรา เทิงแมงบ้ง เทิงหนอนผีเสื้อกลางคืนนะ มาไข่มาอันนี้ใส่ ครับ ก็แล้วก็เป็นราอีก เฮาก็คอยเฉือนคอยตัด เพราะว่าเฮาบ่ฉีดยานะ ครับอ้าย แต่ในเมื่อพวกวัสดุหมวดนี้มันเปื่อย มันก็กลายเป็นปุ๋ยอินทรีย์ โอ้ คือพืชถ้ามันได้กินทั้งปุ๋ยทั้งปุ๋ยอินทรีย์นี่มันสิแข็งแรงพี่น้อง ครับ ตกมาตอนนี้มันก็บ่มีเรื่องโรค มีแหน่นิดหน่อยก็ธรรมดา เห็นบ่ มันได้กินอาหารที่ครบ ถ้ากินแต่ปุ๋ยนี่พี่น้องมันสิอ่อนแอ ครับอ้าย นี่ใบมันแข็งแรงได้นี่ เพราะว่าต้นที่เฮาตัดแล้ว ใบมันก็ยังสดใสอยู่พี่น้อง เห็นบ่ อย่างเช่นนี่ต้นที่ตัดแล้ว แม่น กล้วยหอมที่ตัดไปแล้ว ตัวนี้เฮาก็อีกบ่ดนเฮาก็ได้ แต่ว่าใบมันบางทีพี่น้อง มันต่างกันกับ โอ้ ช่วงที่มันขึ้นใหม่ๆ เพราะว่า ครับ ในตัดแล้วเฮาก็ นี่เห็นบ่นี่ เป็นปุ๋ยอีกนี่ โอ้ ตัดแล้ว นี่ อ้ายก็สับ แม่น สับ สับแนวนี้ แม่น เห็นบ่ โอ้โห ฮาก เออ ฮาก โอ้ นี่คือเฮาใส่อิหยังที่อยู่ในพื้นที่ในเขตของเฮานี่นะ ครับผม ให้เกิดประโยชน์สูงสุด บ่แม่นว่ามีเงินซื้อแต่ปุ๋ยแต่อันนี้แพงๆ มาใส่ ตัวนั้นก็บ่ไหวพี่น้อง ในภาวะเศรษฐกิจจังซี่ โอ้ นี่ต้น นี่คืออย่างที่สาม และอย่างแรกอ้ายว่าเฟือง อย่างที่สองก็คือหญ้าในริมน้ำ แม่น อย่างที่สามนี่คือต้นที่เฮาตัดออกไปแนวนี้ แม่น เฮามาเฮ็ดปุ๋ย ปุ๋ยได้เลยนี่ โอ้ สับใส่ต้นเพิ่นแนวนี้ โอ้ย ฮากเพิ่นพี่น้องครับ ขาวจุนพูนขึ้นมากิน ไปสะออนนำอ้ายเด้อ แต่ปีมันเท่ากับไปหมักในโอ่งน่ะ เห็นบ่ มี เอ้า อยู่ที่ร่องเลยน่ะ เอา มีโอ่งอยู่ในนี่พร้อมบ่เดี๋ยวนี้ ปีมันเท่ากับหมัก โอ้ ใส่นี่ อันนี้ครับพี่น้อง เห็นบ่ เบิ่งภาพไกลๆ ให้พี่น้องเบิ่งเด้อครับ ในสวนมีโอ่งครับ นี่เห็นบ่ มันสิเป็นปุ๋ยชั้นยอดเลย นี่ โอ้ โพแทสเซียมหลายนี่ ในปีมันนี่บ่อ้าย แม่น แม่น โอ้ น่าสนใจอีกแล้วครับ วิธีการใช้เฮ็ดจั่งใดบาดนี้อ้าย ก็ถึงอันนี้เฮาก็เอาน้ำมาใส่ เอาสังเคราะห์แสงมาใส่อีกให้ ครับ มันให้มันเป็นปุ๋ยจั่งเอาไปราดรด แม่น จั่งซี้บ่ครับ แม่น ให้จุลินทรีย์มากินอีกทีหนึ่ง ครับผม ใส่ EM อยู่บ่อ้ายใน ตัวนี้ก็ใส่ EM ก่อน แต่ว่าก่อนใส่นี่เอาน้ำลงให้มันเจือจาง แล้วก็เอาสังเคราะห์แสงมาใส่อีก ครับผม ให้มันลดความเป็นกรดเป็นด่างเป็นหยังนะ ตัวนี้ก็คือเฮาสิบ่ถิ่มจักอย่างพี่น้อง เพราะว่าสิ่งที่เฮาหาได้ในอันนี้ มันสิเป็นประโยชน์ต่อ ครับ ต่อพืช ครับอ้าย ถ้ากินแต่ปุ๋ยนั่นสิอ่อนแอ เพราะว่าดินเฮาบ่แม่นดินที่ได้ปรับปรุงมาก่อนนะ ดินเฮาเพิ่งปรับปรุง ก็เลยพยายามเอาอินทรีย์วัตถุน่ะมาใส่ เฮาจกขึ้นมาจากแปลงนาเนาะ แปลงนี้เนาะ แม่น แปลงนี้เป็นดินเหนียวเด้ครับ ข้างล่างเป็นเหนียวแบบปลูกพืชบ่งามเลย จักฮากมันไปอยู่จั่งใดเด้พี่น้อง เหยียบจั่งซี้แหละ แน่น แน่นบ่ มันก็แน่นเนาะ แต่ว่าลำต้นมันนี่ เห็นบ่ โอ้ย มันคือใหญ่แท้ แล้วก็คนสิว่าคือบ่ตัดหญ้าตัดยุงให้มันดีๆ ครับ ช่วงมีน้ำหลายเฮาตัด แต่ว่าช่วงนี้มันเบิดเขตปล่อยน้ำแล้ว เมษาแล้ว แม่น ก็เลยน้ำน้อย แล้วก็แดดแฮง ครับ เห็นบ่ เฮาสิจ่งหญ้าไว้ คุม โอ้ ความชื้นอีก ผู้เทื่อเขามา มันก็ แม่น แปน ย้อนว่าช่วงนั้นมันมีน้ำ มีน้ำ เฮาสั่งได้เนาะ อยากหดยามใดก็ได้ แต่ว่าเดี๋ยวนี้ต้องประหยัดน้ำแล้ว ต้องเซฟแล้ว แม่น ถ้าฝนบ่มานี่ก็คือหนักเติบเลยพี่น้อง ถ้าฝนมาช้านี่ เพราะว่าน้ำเฮาก็บ่ได้เลิก ครับ ก็ อันนี้บ่เลิกติอ้าย ร่อง บ่ บ่ ร่องเท่าใด มี FC เพิ่นถามเข้ามาอยู่เด้ครับ ร่อง 50 เซนพี่น้อง 50 50 เซนเท่านั้น เอ้า ถ้าซั่นอันต้นทุนในการจกอ้ายก็สิบ่หลายตั๊ว คันซั่นนี่แปลงนี่ ประมาณ 15,000 จักไร่ครับ 15,000 นี่ ตีเป็นตารางเมตรแล้วมัน 500 ตารางเมตรนะ 4 ไร่ บ่อจกเฮา 500 ตารางเมตร อ๋อ มันจกบ่หลาย แม่น มันบ่เลิก ถ้ามันเลิกมันก็ต้องแพงกว่านั้น โอ้ มันก็คือ ประหยัดไปอีกอย่างหนึ่ง ประหยัดไปอีก แม่น จริงๆ แล้วอ้ายบ่จกเลิกนี่ อ้ายปลูกพืชชนิดใดได้แน่ ในร่องที่เฮาบ่จกเลิก ก็ปาล์มมันสิพอดีกับส่ำนี่ ต่อไปมันก็สิเป็นที่ของปาล์มน่ะ กล้วยก็สิประมาณอีก 2 ปี สิว่ากะว่าอีก 2 ปี ต่อไปปาล์มก็สิคุมพื้นที่เบิด ตรงนี้ก็สิกลายเป็นเลี้ยงปลาไปจั่งซี้นะ โอ้ มันสิค่อยเปลี่ยนไป กล้วยสิบ่ได้อยู่ดนเด้พี่น้อง ครับ กล้วยสิอยู่วางปาล์มได้ 4 ปี เพราะว่าเฮาทดลองปลูกปาล์ม 4-5 ปีก็พอได้อยู่ ครับ ตรงนี้ต่อไปเฮาก็สิเป็นเลี้ยงปลาจั่งซี้นะ นี่นะครับ พี่น้องครับ ไอ้หม่องที่เฮาเห็นอยู่นี่ 50 เซนนี่สิเป็นการเลี้ยงปลาอยู่ในสวนปาล์มบาดนี้ แม่นครับ ถ้าเลี้ยงปลามันต้องมีระบบน้ำโซลาร์เซลล์มาเพิ่มเติมจั่งซี้ ตอนนี้เฮาเลี้ยงก็บ่กล้าเลี้ยง เพราะว่าน้ำเฮาตื้นนะ ถ้าน้ำเฮาขาดปุ๊บปลามันอาจจะฮ้อนแฮงจั่งซี้บ่ แม่น มันต้องมีน้ำเติมเรื่อยๆ ตอนนี้ก็เลยปลูกกล้วยไปก่อน ครับ นี่คือต้นทุนประหยัดไปอย่างที่สามก็คือใส่ต้นมันนะครับ ใส่ต้นของเขานี่ล่ะมาลง แล้วก็ประหยัดอันที่สี่ก็คือสร้างปุ๋ยเองด้วยปลี ปลีกล้วยได้หยังก็ไอ้โพแทสเซียมว่าติ แม่น โอ้ เพิ่มโพแทสเซียม เพิ่มไอ้หมากผล สมพอปลีกล้วยอ้ายแต่ละหมากนี่ ปื้ย ครับพี่น้องครับ พุ้นน่ะ ใหญ่แฮง ตัวนี้มันสิเป็นระเบียบดีพี่น้อง เห็นบ่ มันขึ้นเป็นระเบียบ มันสิบ่ทางจั่งซี้ เห็นบ่ ถ้า เห็นบ่ ใบมันยังสวยบ่ ใบมันยังหลาย อ้าย แม่น อ้ายคือบ่ค่อยตัดใบมันออกเนาะ เป็นจั่งใดเนาะ มีแนวคิดจั่งใดครับ ในเรื่องนี้ ยิ่งเฮาก็สิตัดตั้งแต่โตมันที่บ่สามารถปรุงอาหารได้แล้ว ครับ คือจั่งอ้ายจับอยู่นั่นได้บ่ ตัดได้บ่ หรือต้องจ่งไว้ซะก่อน ตัวนี้อยากตัดก็ได้พี่น้อง เพราะว่าเฮาเหลือหลายอยู่ อยากตัดก็ได้ โอ้ นี่ ผมมาสวนกล้วยอ้าย แม่น รู้สึกว่าใบมันสิหลาย ใบเห็นบ่ ใบม่วนนี่สิบ่มีโรคหยังกล้ากินเลยนะ มันแข็ง มันถึก มันทึบนะนี่ มันหนานะ แม่น มันหนา มันอันนี้ โอ้ ใบหนาเลยครับพี่น้องครับ พุ้นน่ะ ตรงนี้ คือว่า โอ้ เลี้ยงหมากได้ดี คันใบระดับนี่ โอ้ ปกติ ใบกล้วยคันหมากส่ำนี่ไป ลาง ลางต้นสิเหลืออยู่สองใบแก่เลยพี่น้อง แม่นนั่นแหล้วครับ มันสิตายไปเบิดอะได้ครับ มันเป็นหมากใกล้สิพอตัดแล้วเนาะ ตอนนี้เฮายังสมบูรณ์อยู่นี่ใช่ไหม เฮาเลี้ยงได้อีกอย่างใหญ่เท่าใดก็ได้พี่น้อง ครับ ใบระดับ โอ้ แต่ว่าใหญ่เท่าใดก็บ่ให้เกิน 85% นะพี่น้อง บ่ให้เกินนั่น เฮาต้องตัดแล้ว แม่น ตอนนี้ตลาดในชุมชนก็ยังตอบรับดีเนาะครับอ้ายเนาะ โอ้ ดีพี่น้อง ถือว่าดีอยู่ แล้วก็พวกซื้อส่งขายส่งก็มาติดต่ออยู่ ครับ ก็ถือว่าเป็นหยังที่เป็นกำลังใจเติมนะพี่น้อง เป็นกำลังใจเติมนะครับ นี่ ขาย จักหน่อย ดี จักหน่อยมันออกเต็มที่ พี่น้องผู้ใดสนใจนะครับ ก็สามารถเข้ามาติดต่อได้ นอกจากนี้ในนี่ก็ยังมีพืชผสมผสาน บักพริกบักพร้าวเด้อครับพี่น้องครับ ก็พอได้เก็บอยู่พี่น้อง พริกก็ได้ เข้าท่าไปอีก บักพริกนี่ก็พอได้เก็บได้ส่งเขาเจ้าอยู่ เออ เพราะว่าเฮาบ่ฉีดยาเลยนั่นน่ะ ครับ โอ้โห หมากสดใสไหมอ่ะ แต่ว่ามันก็มี มีเพลี้ยเนาะ แต่ว่าหมากนี่งาม แล้วก็ อันนั้นจ่ออยู่ แต่ว่าปล่อยมัน ได้ก็เอา บ่ได้ก็ปล่อยมัน นี่ครับ แปลงงามเลยครับ 4 ไร่ สำหรับแปลงใหม่ของพี่บุญเฉิดนี่ เพิ่นเฮ็ดอยู่ 4 ไร่ เอ้า ตัวนี้มันแน่นนะพี่น้อง ฮะ เปิดบ่ได้แล้ว โอ้โห บ่ได้ สังเกตยังไงหรอก มันสิดันอันนี้ โอ้ย แล้วสิเอาออกจังได๋บัดนี้ครับอ้าย อ๋อ ตอนเอาออกวะ ครับ ตอนเอาออกเฮาก็ถลกขึ้นจังซี่ อ๋อ ต้องตัดเครือเพิ่นซะก่อน แม่น เฮาสิดึงมานี่บ่ได้เลย โอ้ เพราะว่ามันคาอันนี้นะ ครับ เอ้ย ครับพี่น้องครับ นี่ แต่กี้เฮาบ่ได้เด็ดอันนี้เนาะพี่น้อง มันก็ควรเด็ดเด้อพี่น้องเด้อ อันใดครับอ้าย นี่ดอกมัน เด็ดออกเลยบ่ ตอนน้อยๆ เฮาอยากให้เด็ดออกอยู่ เพราะว่าในเมื่อเฮามาคุมจังซี่ ลางเทื่อมันเกิดความชื้น อันนี้จะเป็นเชื้อรานั่น อ๋อ ควรเด็ดออก ครับ ช่วงแรกๆ เฮาเบิ่งคลิปผู้อื่นเขาบ่เด็ดก็ง่ายดี แต่ว่ามาเห็นผลกระทบแล้วควรเด็ดพี่น้อง สมัยก่อนเจ้าของก็คือจังเด็ด เด็ดอยู่ แต่ว่าคู่มื้อนี้มันคลิปมันหลายก็ได้เบิ่ง คือง่ายแท้เจ้านี่เฮ็ด แต่ว่ามันก็มีผล โอ้ มันสิเกิดเชื้อรา เวลาเฮาคุมผ้ายางนี่ มันสิมีความชื้นเนาะ แม่นหน้าแล้งมันก็มีแล้วพี่น้อง ความชื้น ครับอ้าย มันก็สิเกิดเชื้อรา อ๋อ บ่ดีเลย เด็ดดีกว่า สรุปแล้วก็คือเด็ด แม่น ดีกว่า แม่น เอาแบบดั้งเดิมเฮาคือเก่า แม่น เฮาไปเบิ่งบางคน เออ เพิ่นคือเฮ็ดง่ายแท้ ที่จริงเฮาเคยเฮ็ดจั่งใด เฮาก็เฮ็ดจั่งซั้นน่ะพี่น้อง มันจ่งแล้วมันบ่ดีนะ โอ้ โอ้ เด็ด มีแต่ เด็ดดีกว่า สุดยอดดีๆครับพี่น้องครับ แต่ต้นนี้ก็เริ่ม ใหญ่ ออกบ่ได้เซา สร้างรายได้บ่ได้เซา นี่สวนผสมแนวนี้นะครับพี่น้องครับ นี่จั่งซี้ก็ควรเอามานี่เด้อพี่น้อง อย่าให้เพิ่น มันสิมีจุดมีลาย อีหยังครับ ดึงไปออกจากเพิ่นบ่ครับ แม่น ถ้าไปหะนี่มีจุดมีลายน้อยๆ เวลาใหญ่มา ตรงที่มันกระแทกนี่ มันสิเป็นพาให้แตกนะ ครับ คือมันเป็นขรุขระ เวลามันขยายออก ตรงที่ขรุขระนั่นมันสิแตก ก็มีผลเสียพี่น้อง ก็ตัดบ่อ้าย แนวดึงไว้ ดึงไว้ ผมอยู่นี่สิบ่อยากเน้นตัดถิ่มนะ ครับ แพงใบที่สุดเลย โอ้ เพราะว่าใบนี่ คือใบจั่งซี้มันก็สิเลี้ยงบ่ได้แล้ว ครับ ก็จั่งเอาออก แม่น ใบอยู่สูงนี่เฮาต้องแพงไว้ เพราะว่าใบอยู่สูงมันสิยังบ่ทันเป็นโรคนะ ครับ อ๋อ มันสิลอยเฉือนไหลไป ใบอยู่สูงจ่งไว้ จ่งไว้ซะก่อนเด้อครับ แม่น พี่น้องครับ นี่คือเทคนิคของเรา อ้ายผม ดึงเอา โอ้ เอาปล่อยไปซะก่อน ครับ ปล่อยไว้ซะก่อน เดี๋ยวจั่งมาค่อยมามัด กลับมาคุยเรื่อง ครับ ต้นทุนอีกพี่น้อง เพราะว่า ครับผม สำคัญแฮง เฮ็ดหยังถ้าต้นทุนบานปลายนี่ แม่นผลงานออกมาดีส่ำใดก็ คือตลาดมันก็บ่ได้ขึ้นให้เฮานะ เฮาสิบ่ได้ขึ้นตามต้นทุนนะเด้ ตลาดมันก็ยังอยู่คือเก่าเนาะ เพราะฉะนั้นเรื่องต้นทุนนี่เป็นเรื่องตัววัดว่าเฮาสิมีกำไรหรือขาดทุน เฮ็ดออกมาดีส่ำใดแต่ว่าต้นทุนสูงปี๊ดนี่ โอกาสเฮาสิมีกำไรนี่มันน้อย ก็เลยว่าเรื่องต้นทุนนี่บ่แม่นว่าอาศัยแต่นำระบบตลาดหรือของที่ซื้อนำตลาด แต่ว่าของที่มีในธรรมชาตินี่ เฮาแนมไว้เลยพี่น้อง แนมทุกอย่างนี่เป็นปุ๋ยเบิด เป็นปุ๋ยชั้นดีส่ำใด คืออินทรีย์วัตถุมันขาดบ่ได้พี่น้อง สำหรับการเฮ็ดเกษตร แม้ว่าเฮาสิมีเงินซื้อปุ๋ยเคมีหรือฮอร์โมนดีๆหยังก็ซ่าง แต่ว่าอินทรีย์วัตถุนี่สำคัญ สำคัญแฮงพี่น้อง ครับผม เพราะฉะนั้นใบไม้ ใบเฟือง หรือเศษหญ้า เศษหยังนี่ เฮาตัดมา คุม เวลา ระยะหนึ่งมันสิเปื่อย แล้วก็เป็นที่อยู่ของจุลินทรีย์ รักษาความชุ่มชื้น แล้วก็เป็นอาหารเสริมให้พืชแข็งแรง นี่คือเทคนิคการอาศัยธรรมชาติพี่น้อง ครับ ตัวนี้ขาดบ่ได้พี่น้อง ให้อย่าไปมองแต่ของดีๆ ในที่เขาขายนะ เฮามองสิ่งที่เฮามีในพื้นที่เฮา ก็สำคัญพอๆ กันพี่น้อง ของเขาก็บ่ปฏิเสธ ของเฮาก็ใส่นำคือกันพี่น้อง ครับ ผสมผสานกันไปเนาะอ้ายเนาะ ครับผม สุดยอดดีๆ ครับ นี่แปลงนี้คือแปลงเกษตรผสมผสาน เมื่อกี้ได้สี่การประหยัดต้นทุนมาแล้วนะครับ พี่น้องครับ พี่น้องเกษตรกรลองนำไปใช้เบิ่ง เพราะว่าอ้ายลาวเฮ็ดเกษตรมาค่อนข้างโดน ก็เป็นที่ประจักษ์ในโซเชียลอยู่เนาะครับ พี่น้องครับ มื้อนี้ได้ทฤษฎีดีๆ ได้อันนี้ดีๆ ก็ขอบคุณอ้ายหลายๆ เดี๋ยวมื้อหน้าบ่าวศรีสิมาอัปเดตให้พี่น้องเฮาเบิ่งใหม่นะครับ ขอบคุณหลายๆ ครับอ้ายครับ ครับผม สวัสดีครับ สวัสดีครับ